맨발로 걸어보고 싶어 떠돌이 지시처럼 온몸으로 느껴보고 싶어 내가 서있는 이곳을 나를 가로막는 건 아무것도 없는 것처럼 무엇에 찔리고 다치고 아프고 피가 나도 그런 거춤은 아무렇지 않을 것처럼 내가 누군지 어디서 왔는지 그런 건 모두 있고 나에 대한 기대와 세상의 눈초리 그런 건 모른 채 하고 지금은 걷고 또 가릴래 구름 위를 걷는 것처럼 하나만 기억하고 싶어 지금 이 순간 나 살아있다는 걸 마음껏 돌아다니고 싶어 집 없는 집시처럼 욕심껏 들이마시고 싶어 낯선 공기 속 자유를 발끝부터 퍼지는 자유로운 이 느낌 나를 뜨겁게 춤추게 해 잠시 왔던 날 집시처럼 살아있다 내 발로 이 거리를 마음껏 마음껏 하루 오늘 밤 모두 잊고 집시처럼 중요한 건 단 하나뿐 지금 이 순간 나 살아있다는 것 진짜 정말 긴장되네요 민혜경 절에 가라 하냐 진짜 잘 감사합니다 살아있네 진짜 떨린다